없이 못 사는 사람은 산사나이 뿐이라고. 이게 이제 서해잖아요. 서해 여기가. 그래 이제 서해에서 배가 중국 배하고 우리나라 배가 딱 잡잖아요. 배 고기를 잡잖아요. 그러면 우리나라 잡은 배는 국산, 천천히 하세요. 일단 천천히 그래야 돼. 발이 어째 그래 자그만하게 보니까 중국의 전족한 여성처럼 발이 걸었네. 뛸 줄은 압니까? 신랑이 참 좋아하겠다.
주말이지 할 일 없는 사람들이 황토길인지 뒤턴뒤턴이 찰싸죠. 이 정도에서 그냥 떼갑니다. 소지품하고 한 번 더 마지막으로 챙겨보십시오. 예. 이제 온 길 그대로 돌아갑니다. 돌아가서 한 2시간 정도 갈 겁니다. 한 사천까지 갈지런가 모르겠는데, 사천이나 진주까지 가면 그 정도 가고, 안 되면 뭐 섬진강 가든지. 올 한 해도 뭐 풍성하게 이렇게 마무리 잘 하시고, 예. 또 연휴 잘 보내시고, 이제 연휴 딱 끝나면 단풍 시즌입니다. 단풍 시즌. 미리 또 예약하신 분들도 계실 거고, 또 이제 요즘 단풍 시기가 이제 좀 있으면 이제 또 쭉 설성부터 이렇게 나올 겁니다. 산에는 마음이 있어 산산아